నమస్తే అండి. నా పేరు చంద్రమౌళి. హోలిస్టిక్ హెల్త్ ఎక్స్పర్ట్ని. అంటే న్యూట్రిషన్ మరియు హెర్బ్స్ని ఆధారంగా చేసుకొని ఎటువంటి కెమికల్స్ లేకుండా నాన్ ఇన్వేసివ్ మెథడ్లో రోగాల బారి నుంచి బయటపడడం మన యొక్క ప్రధాన మార్గం. గోమాత న్యూట్రిషన్ అండ్ హెల్త్ ఎడ్యుకేషన్ ద్వారా గత 15 సంవత్సరాలుగా అనేక మందికి ఆరోగ్య సేవల్ని అందిస్తూ ఉన్నాం. అనేక మందిని అనేక రోగాల నుంచి బయటపడే ప్రయత్నాలు చేస్తూ ఈరోజు చాలామంది అభిమానాన్ని మనం పొందడం అనేది జరిగింది. సో ఈరోజు మీరు చూసుకుంటే కనుక అది ఆయుర్వేదం కానివ్వండి, లేకపోతే హోమియోపతి కానివ్వండి, ఈ నేచురోపతిలో కూడా ఈరోజు సిద్ధ, యునాని, చైనీస్ ట్రెడిషనల్ మెడిసిన్, టిబెటియన్ మెడిసిన్ అన్నిట్లో కూడా వినియోగించేవి ఏంటి అంటే హెర్బ్స్ అండి, మూలికలు. నేను ఎథనోమెడికల్ రీసెర్చర్ని. అంటే ఈ మూలికల్ని వాటికి సంబంధించినటువంటి మోడర్న్ రీసెర్చ్ ప్రాచీన అంటే సుశ్రుతుడు, చరకుడు, అగస్త్య మహాముని వీళ్ళందరూ చెప్పినటువంటి ప్రాచీన విధానాలు, మోడర్న్ సైన్స్, నోబెల్ ప్రైజ్ విన్నింగ్ సైన్స్, ఇలా అడ్వాన్స్డ్ సైన్స్ వీటన్నిటిని క్రోడీకరించి మన ఆరోగ్యాన్ని మార్పు చేసుకునే దిశగా ప్రజలను చైతన్యపరచడం మా యొక్క ధ్యేయం. అందులో భాగంగా వాహిని మీడియా ద్వారా ఈరోజు మేము ముందుకు వచ్చాం. ఇందులో ఈరోజు ప్రధానంగా మనం చర్చించుకునే విషయం ఏంటి అంటే, పెద్దవాళ్ళు, వయసులో ఎక్కువ పెద్దవాళ్ళు కూడా, మిడిల్ ఏజ్డ్ పీపుల్ కూడా ఈ హికప్స్ అంటే ఎక్కిళ్ళతో బాధపడుతూ ఉంటారు. అది ఎందుకు వస్తుంది ఏంటి అనే తర్వాత మాట్లాడుకునేటప్పటికి, అది వచ్చినప్పుడు ఎటువంటి రెమెడీస్ మనం చేసుకోవాలి హికప్స్ వస్తే అనేది ఈరోజు మనం తెలుసుకుందాం. జనరల్గా మన ఇంట్లోనే ఉండే అంశాలతో మనం ఈ సమస్య నుంచి సులభంగా బయటపడవచ్చు. మాటిమాటికి ఎక్కిళ్ళు వచ్చి చాలా ఇబ్బంది పెడుతూ ఉంటాయి వాళ్ళు, అంటే ఒక స్థిమితంగా ఉండలేరు ఆ సమస్య వాళ్ళు. అటువంటి సందర్భంలో అలాగా వాళ్ళ రెగ్యులర్ లైఫ్లో అలా వస్తూ ఉంటే కనుక ఈ రెమెడీ చేసుకుంటే అది క్లియర్ అయిపోతుంది. సో ఇమ్మీడియట్గా మీకు రిజల్ట్ కావాలి అనుకుంటే మయూరి శంఖ భాష్మము అనేసి దొరుకుతుంది ఆయుర్వేదాంగంలో, మనకి ఆయుర్వేదిక్ మెడికల్ షాప్లో దొరుకుతుంది. సో దీన్ని ఒక 125 మిల్లీగ్రాములు తేనెలో కలిపి చప్పరిస్తే భోజనానికి ముందు 3 పూటలు క్రమంగా ఆ ప్రాబ్లం అనేది తగ్గిపోతుంది. ఇంట్లోనే రెమెడీ చేసుకోవాలంటే మనకి యాలకలు దొరుకుతాయి, అలాగే అరిటాకులు ఎక్కడో మనకు అందుబాటులో ఉంటాయి. సో అరిటాకులు, యాలకులు సమానంగా ఈ మాత్రం తీసుకొని, మనకి తక్కువ మొత్తం అయితే సరిపోతుంది. ఒక 50 గ్రాముల అరిటాకు ముక్కలు చేసుకోండి, కట్ చేసుకోండి. అలాగే ఒక సమానంగా యాలకులు వాటి తొక్కతో కలిపి సో కడాయిలో పెట్టి బాగా మాడిపోయేంత వరకు బాగా వేయించాలి, బాగా మాడాలి. తర్వాత బాగా మాడిన తర్వాత పరపరలాడి మిక్సీలో ఆడుకుంటే పౌడర్, మెత్తని పౌడర్ అయిపోతుంది. సో ఈ పౌడర్ని మీరు ఒక 2 గ్రాములు తేనెలో కలిపి ఆహారం ముందు చప్పరిస్తూ ఉంటే 2-3 రోజుల్లో ఈ ఆగకుండా వచ్చే ఈ ఎక్కిళ్ళ సమస్య నుంచి మీరు బయటపడవచ్చు. ఈ ఎక్కిళ్ళు రావడానికి అంతర్లీనంగా కొన్ని ఆరోగ్య సమస్యలు ఉంటే గనక అటువంటి సందర్భంలో మాత్రం వైద్యుల పర్యవేక్షణలో చికిత్స తీసుకోవాల్సిన అవసరం అయితే ఖచ్చితంగా ఉంటుంది. సో ఎప్పుడైతే మీ యాంటీబయాటిక్స్ ఇలా కంటిన్యూస్గా ఎటువంటి రెగ్యులేషన్ లేకుండా ఎలా పడితే అలా వాడేస్తే కనుక కంప్లీట్గా మన మైక్రోబయోమ్ అనేది డ్యామేజ్ అవుతుంది. సో దాన్ని మనం రీబిల్డ్ చేసుకోవాల్సిన అవసరం ఖచ్చితంగా ఉంది. లేకపోతే దీర్ఘకాలిక సమస్యలు, ఉదాహరణకి పిల్లలు పుట్టేటప్పుడు సిజేరియన్ ఎవరైతే పుడతారో, కంపారిటివ్ వెజైనల్ బర్త్ కాకుండా సిజేరియన్ ఎవరైతే పుడతారో, తల్లిపాలు ఎవరైతే సక్రమంగా తాగరో వాళ్ళలో ఎలర్జీస్ ఎక్కువ, అలాగే ఆస్తమా లాంటి సమస్యలు రావడానికి అవకాశం ఎక్కువగా ఉంటుంది. కారణం ఏంటి అంటే మైక్రోబయోమ్లో ఇంబ్యాలెన్స్, సక్రమైనటువంటి మైక్రోబయోమ్ లేకపోవడం వలన. సో 80% మనకి యాంటీబయాటిక్స్ ఏవైతే మనకి బయట అమ్ముతా ఉన్నారో అది 20% మాత్రమే ప్రిస్క్రైబ్డ్ డ్రగ్స్ ఫామ్లో వస్తున్నాయి. మిగిలిన 80% ఈ బ్రాయిలర్ కోడి మాంసం కానివ్వండి, లేదా యాంటీబయాటిక్స్ ఇచ్చినటువంటి జంతువుల యొక్క మాంసాలు తినడం వలన ఆ మాంసం తినేటప్పుడు, ఇప్పుడు ఈవెన్ మనకి పౌల్ట్రీ కోళ్ళల్లో చూస్తే కనుక కోళ్ళకి ఆ ఫీడ్లో ఈ యాంటీబయాటిక్స్ అనేది వాళ్ళు ఇవ్వడం అనేది జరుగుతుంది, రోగాల బారిన పడకుండా. చాలామంది ఏం చెప్తారంటే అవి యాంటీబయాటిక్ డోస్ అనేది చాలా తక్కువ, అది సమస్య కాదు, మనుషులు కూడా వేసుకుంటారు అని. కానీ చాలా ప్రమాదం. సో 80% మనకి యాంటీబయాటిక్స్ ఇటువంటి పౌల్ట్రీ ఇండస్ట్రీ ద్వారా మన బాడీలోకి చేరడం అనేది జరుగుతుంది కాబట్టి దాన్ని అవాయిడ్ చేయాలి. 2017లో FDA కానీ చాలా గవర్నమెంట్స్లో, ఇండియన్ గవర్నమెంట్ నుంచి అనేక గవర్నమెంట్లో ఈ యాంటీబయాటిక్స్ అనేవి ఈ మీట్ అండ్ పౌల్ట్రీ ఇండస్ట్రీలో వాడడానికి పరిమితులు విధించడం జరిగింది. కానీ ఈ చట్టాల్లోనూ ఈ విధానాల్లో ఉన్న లూప్ హోల్స్ను వాడుకొని ఇప్పటికీ ఈ ఇండస్ట్రీస్లో వీటిని వినియోగించడం వలన యాంటీబయాటిక్స్ అనేవి మన శరీరంలోకి వెళ్ళిపోతున్నాయి. మనం తీసుకునేటటువంటి అంటే ఎటువంటి ఒక పర్యవేక్షణ లేకుండా మనం నిరంతరం
ఓటీసీ ఓవర్ ద కౌంటర్ యాంటీబయాటిక్స్ వేసుకోవడం వలన ఈరోజు గట్ మైక్రోబయోమ్ దెబ్బతిని ఇన్ని రకాల ఇబ్బందులు వస్తున్నాయి. కాబట్టి చాలా జాగ్రత్త పడాలి. సో ఈ మైక్రోబయోమ్ని రీజనరేట్ చేయడానికి మనం చేసే మిస్టేక్స్ అంటే క్లోరినేటెడ్ వాటర్ తీసుకోవడము, ఫ్లోరైడ్ క్లోరిన్ పేస్ట్లు వాడటము, సోప్స్ వాడటము, ఈ యాంటీబయాటిక్స్ తీసుకోవడం వల్ల మైక్రోబయోమ్ దెబ్బతినేటప్పుడు దాన్ని రీజనరేట్ చేసుకోవడం కోసము, లేదా తప్పనిసరి పరిస్థితుల్లో ఆపరేషన్ అయ్యో లేకపోతే ఇంకో సందర్భంలో యాంటీబయాటిక్స్ వాడేటప్పుడు మన గట్ మైక్రోబయోమ్ని, బాడీలో ఉండే మైక్రోబయోమ్ని రీజనరేట్ చేసుకోవడం కోసం మనం ఒక విధానాన్ని రూపొందించాం. అదే కామన్ మైక్రోబియల్ ప్రోటోకాల్. సో మన వాహిని మీడియా ఛానల్లో కామన్ మైక్రోబియల్ ప్రోటోకాల్కి సంబంధించిన వీడియోస్ ఉన్నాయి, చూడండి. సో వాటిని ఫాలో అవడం ద్వారా మన మైక్రోబయోమ్ మనం రీజనరేట్ చేసుకోవచ్చు. అలాగే ప్రీబయోటిక్స్, ప్రోబయోటిక్స్ వాడుకోవడం ద్వారా, లేదు అంటే మనము గోమాత న్యూట్రిషన్ అండ్ హెల్త్ ఎడ్యుకేషన్ తరపున లిక్విడ్ హెర్బల్ ఎసిటమ్, సో ఇది బయోఎంజియం, ఇందులో పుష్కలంగా మైక్రోబయోమ్ ఉంటుంది. అలాగే హెర్బల్ మైక్రోబయోటా అనే పౌడర్ ఫామ్లో కూడా మనము అంటే జనాలకు అందించడం జరుగుతుంది. ఇందులో కూడా పుష్కలంగా మైక్రోబయోమ్ ఉంటుంది. సో ఈ కామన్ హెర్బల్ మైక్రోబయోమ్ ప్రోటోకాల్ ఫాలో అవడం ద్వారా, వెజిటబుల్స్ ఎక్కువగా తినడం ద్వారా, ఫాస్టింగ్ మెథడ్స్ ఇంటర్మిటెంట్ ఫాస్టింగ్ ఫాలో అవడం ద్వారా, ఫ్రూట్స్ ఎక్కువగా తినడం ద్వారా, అంటే ఫైబర్ రిచ్ ఫుడ్ ఎక్కువగా తినడం ద్వారా మన మైక్రోబయోమ్ని మనం రీజనరేట్ చేసుకోవచ్చు. సో ఎవరైనా ఆ ప్రోటోకాల్ కావాలనుకుంటే కనుక ఇక్కడ ఉన్నటువంటి వివరాలకి సంప్రదిస్తే కనుక ఖచ్చితంగా మేము మీకు సహాయం చేస్తాం. థ్యాంక్ యూ. ఆయుర్వేద, గిరిజన మూలిక మరియు పారంపర వైద్యం చేసే ప్రతి ఒక్కరూ మా ఛానల్ ద్వారా మీ విద్యను ప్రజలకు తెలపాలనుకుంటే మా నంబర్కి కాల్ లేదా వాట్సాప్ చేయండి. మీ దగ్గర ఉన్న ఆయుర్వేద మరియు హెర్బల్ ప్రొడక్ట్స్లను మా ఛానల్ ద్వారా ప్రజల్లోకి తీసుకువెళ్తాం. స్క్రీన్పై కనిపిస్తున్న నెంబర్కి కాల్ చేయండి లేదా మీ వివరాలు మాకు మెయిల్ ద్వారా పంపండి. మా మెయిల్ ఐడి vahinimedia@gmail.com. వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీ అభిప్రాయాలు మాకు కామెంట్స్ రూపంలో చెప్పండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.